ทั้งเบิด บ่ว่าสิเป็นการเกิด บ่ว่าสิเป็นการบ่เกิด ขึ้นอยู่กับโตเฮาเอง เป็นผู้กำหนดเองเด้อ คำว่ากำหนดเองนั่นน่ะ คนที่มีธรรมจึงจะสามารถรู้ได้ คนเข้าถึงธรรม คนเข้าถึงความจริง แนวทางต่างๆ จึงสามารถรู้ได้ แต่ว่าคนบ่เคยฟังธรรม รู้บ่ได้ บ่มีเครื่องเทียบ จึงบอกให้ทุกคนว่าทุกอย่างเราเป็นผู้กำหนดของเราเอง เกิดเราก็กำหนดเอง ไม่เกิดเราก็กำหนดเอง เนี่ย ผู้เข้าถึงหรือผู้รู้แล้วนะ แม้อยากไปก็ไป หมายถึงนิพพาน แม้ไม่อยากไปก็ไม่ต้องไป ขึ้นอยู่กับตัวเฮาเองทั้งเบิด นั่นแหละ ทีนี้เฮาเน้นย้ำทุกมื้อเลย เรื่องฐานที่ตั้งแห่งจิต เฮาจงกำหนดฐานที่ตั้งแห่งจิตเอาไว้ในกาย แต่ว่าบ่ได้ผูกขาดหรือจำกัดในการรู้ลมหายใจ แล้วสิ่งที่เหนือลมหายใจไปอีก หมายถึงต่อจากลมหายใจ เฮากำหนดลมหายใจเข้าออก โดยบริกรรมพุทโธก็ได้ อิหยังก็ได้ แต่ว่าเฮาสิสร้างฐานที่ตั้งแห่งจิตนะ เอาฐานที่ตั้งตั้งไว้ตรงกลางระหว่างคิ้วหรือหน้าผากนี่ เมื่อคนเฮ็ดเป็นแล้ว หมายถึงพื้นฐานเป็นแล้ว ปฐมฌานและพื้นฐาน รู้ลมหายใจเข้าออก หรือสิมีคำบริกรรมด้วย หรือไม่มีก็ช่าง ประคองไว้จนเกิดความรู้สึกนิ่มนวล นิ่มๆ หน่วงๆ นึบๆ อยู่ตรงกลางระหว่างคิ้ว นั่นแหละ จงตั้งไว้ตรงฐานที่นั่น เรียกว่าฐานที่ตั้งแห่งจิตก็ว่า เป็นสติก็ว่า เป็นเครื่องกำหนดรู้ก็ว่า เป็นความรู้สึกที่เป็นอุเบกขาก็ว่า นั่นแหละ ให้ตั้งไว้ตรงนี้ ต่อมาก็ทำจนชิน คือว่าเริ่มชินและเริ่มชำนาญขึ้นไปแล้ว ฐานที่ตั้งแห่งจิตนี่ ที่เป็นอักขระฐาน หมายถึงกายอันใหญ่เลย คือเฮาบ่ได้จำกัดว่าต้องอยู่ในเฉพาะที่ตรงกลางระหว่างคิ้วหรือหน้าผากเท่านั้น คือความรู้สึกนิ่มหน่วงตัวนี้ ทีนี้แค่เป็นผู้มีสติระลึกรู้อยู่กับความรู้สึกตัว บางทีมันก็ขึ้นตรงกลางหัว หมุนๆ วนๆ นิ่มๆ เหมือนกับเอามือซาวรอบหัว วนเข้า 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 ตรงที่จอมหัวก็ว่า หรือสิแช่อยู่ระหว่างกลางหัวก็ว่า นี่คือเรียกว่าไม่ได้กำหนด ไม่ได้จำกัด แต่ว่าให้รู้สึกตัว ตรงกลางระหว่างคิ้ว หน้าผาก หน้าผากกว้างๆ ลึกเย็นเข้าไปในกระดานหน้าผาก หรือนิ่มนวลอยู่ตรงกลางหัว และบางทีมันก็เคลื่อนลงสู่ตรงกลางหัวกะโหลก หรือสมองก็ว่าไป นี่ จึงบอกว่า อย่าหนีออกจากฐานใหญ่ อักขระฐาน อักขระแปลว่ายิ่งใหญ่ หมายถึงฐาน คือสติปัฏฐานนี่แหละ หรือบางครั้งมันก็อาจจะเคลื่อนลงมา เป็นความปีติปราโมทย์ เกิดความอิ่มเอิบเบิกบานอยู่ในลำท่ามกลางระหว่างอก เป็นจุดกว้างๆ นี่เรียกว่าไม่จำกัดฐานบัดนี้ แต่อยู่ในฐานใหญ่ หมายถึงกาย ขึ้นอยู่กับสติของเฮาสิรับรู้ได้ จึงบอกว่าฐานที่ตั้งแห่งจิตนี่สำคัญมาก นั่นแหละ จงอยู่ ณ ฐานเดียว เอาฐานเดียว เอาวิธีเดียว บ่ต้อง วิธีปฏิบัติ เพื่อให้เกิดความตั้งมั่น เพื่อให้เกิดสติ มันมีตั้งหลากหลายวิธี บ่ได้จำกัดนะ บ่ได้จำกัดวิธี แล้วก็บ่ยืนยันผูกขาดในความวิธีของคนอื่น หรือวิธีอื่นๆ ผิด หรือวิธีที่เราทำถูก ไม่มีผิด ไม่มีถูก ขึ้นอยู่กับคนที่รู้จักว่าเราจะอยู่ในฐานที่ตั้งแห่งจิต หรือสมาธิก็แปลว่าจิตตั้งมั่น ตั้งตรงไหน บางทีเฮาแค่รู้ลมหายใจเข้า อู้ คนที่ฝึกไปแล้ว เกิดขึ้นตรงกลางระหว่างคิ้วก็ได้ หน้าผากก็ได้ หรือบางครั้งก็หน้าตึงไปด้วย ก็รู้ ก็ให้รู้ เดี๋ยวมันจะเคลื่อนขึ้นไปตรงกลางระหว่างหัว ก็รู้ หรือมันเคลื่อนลงมาตรงกลางระหว่างหน้าอก ท่ามกลางระหว่างหน้าอก ก็รู้ นั่นแหละ ที่นี่แหละ ถ้ามันคิดไปถึงคนอื่น บุคคลอื่น สัตว์อื่น เรื่องราวต่างๆ นานาสารพัด ให้เอาความรู้สึกตัวเนี่ยเป็นตัวยืนยัน เป็นตัวรับประกันว่าความรู้สึกของเราไม่ไปเกิดความพอใจกับไม่พอใจกับบุคคลที่มันคิดขึ้นมา บุคคล สัตว์ สิ่งของ ความรู้สึกนี้ถ้าไม่ออกจากกาย เป็นอุเบกขาเหมือนเดิม และมันสิลึกเข้าไป ตรงที่ว่าคำว่าสติ สติ สติบริบูรณ์ สติสมบูรณ์ มันเป็นแบบใด ก็เหมือนตัวนี้สิเป็นตัวเหมือนดุจดังว่า ตัวกำหนดรู้ หรือเป็นตัวผู้รู้ก็ว่า แต่ว่ารู้สึกตัวว่าความรู้สึกยังอยู่ในกาย หรืออันหนึ่งมันจะรู้ความคิดที่มันคิดไป อันหนึ่งรู้ร่างกาย แต่ผู้รู้นั่นน่ะ เหมือนกับเป็นตัวสติที่สมบูรณ์ สติวิริโยเป็นสติที่สมบูรณ์ คล่องแคล่วว่องไวในการรู้ รู้สึกตัวก็รู้ รู้ความคิดก็รู้ แต่ตัวรู้นั่นบ่รู้ว่าอยู่ไหน แต่ว่าก็รู้ รู้สึกในตัวเฮาเอง รู้สึกตัวตรงฐานตรงกลางระหว่างคิ้ว รู้สึกตัวตรงระหว่างหัว รู้สึกตัวตรงระหว่างกลางสมอง อันที่พูดถึงนี่บ่แม่นว่ามันเคลื่อนเร็วๆ เด้ แล้วแต่มันจะแช่อยู่ ณ จุดๆ ใดจุดหนึ่ง บ่แม่นปึ๊บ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 ไปแบบนี้เด้อ บางครั้งก็อิ่มเอิบเบิกบาน ปีติปราโมทย์ ปัสสัทธิ ผ่อนคลาย จิตตั้งมั่น มันก็แค่รู้ ความรู้สึกตัวในกายก็รู้ ความคิดก็รู้ พูดกับใครเรื่องใดก็รู้ แต่ความรู้สึกมั่นคงตั้งมั่นอยู่ที่ ถ้ามันต้องตั้งมั่นอยู่ตรงกลางระหว่างอก คือความรู้สึกเนี่ย ก็รู้ว่าตรงกลางระหว่างอก อย่าไปบังคับ อย่าไปกำหนด นั่นคือจิตเขาจะเป็นเอง มันเป็นเอง เป็นเองนี่ก็หมายถึงเริ่มจากการฝึกของเฮาเองนั่นแหละ หรือมันจะหน่วงตรงกลางระหว่างกระดานหน้าผาก เย็นลุ่มลึก อาจจะมีความชานิดหน่อยก็ช่าง แต่ก็ให้รู้ บางทีมันก็ขึ้นไปบนหัว เนิบนาบ เนิบนาบ หมุน เหมือนเอามือซาวหัวเฮานี่ หมุน บางทีก็เหมือนกับลมเป่า ก็ให้รู้ นี่แหละคือรู้ รู้แบบนี้ รู้สึกตัวแบบนี้ ส่วนความคิดหรือคำพูด เวลาเฮาคุยกันกับไผก็แล้วแต่ เรื่องใดก็ช่าง มีการหัวเราะ มีการพูดหยอกล้อ มีการเล่น มีการหยังก็แล้วแต่ แต่ความรู้สึกตัวยังอยู่ นี่ แต่ความรู้สึกตัว รู้สึกตรงกลางหน้าผากก็ช่าง กลางหัวก็ช่าง แต่ความรู้สึกตัวยังอยู่ ไอ้ที่คิดก็คิดไป คุยไป หยอกล้อกันไป หัวเราะร่าเริงกันไป แต่ความรู้สึกตัวไม่ออก ไม่ออกจากตัวนี้ ถ้าตัวนี้ออกเมื่อไหร่ ให้ดึงกลับมาทันที บันไดมันคือลมหายใจ นั่นแหละ หรือเหมือนจะมีการใส่เหตุผล เหมือนทะเลาะทุ่มเถียง แต่ความรู้สึกตัวก็รู้ พวกนี้สิมี สิ่งนี้ควร สิ่งนี้ไม่ควร ที่ทุ่มเถียงกัน ไม่ใช่เพื่อเอาความแพ้หรือเอาความชนะ แต่เป็นการปรับความเข้าใจให้เห็นตรงกัน หรือบ่ขัดแย้งกันนั่นเอง นะ สิหัวเราะร่าเริง สิหยอก สิล้อไผก็แล้วแต่ ความรู้สึกตัวยังอยู่ ถ้าทะเลาะ แต่ทางโลกเขาจะว่าทะเลาะ สำหรับผู้ฝึกเด้ สำหรับผู้จับจุดได้แล้วนะ แต่ไม่ใช่ทะเลาะ เป็นการให้เหตุผลซึ่งกันและกัน อันนี้เน้นย้ำ ตอกย้ำเพื่อให้เกิดความเข้าใจ มั่นใจในตนเองมากขึ้น แต่ละคน แต่ละคน ให้มั่นใจ บางทีมันเมาอิ่มเอิบ หน่วงตรงกลางระหว่างท่ามกลางอก แม้นจะเดินอยู่ ยืนอยู่ นั่งอยู่ นอนอยู่ ได้ทั้งนั้น แม้นความคิดจะผุดขึ้น เนี่ย ผู้รู้เนี่ยมันกลางๆ ล่างๆ แต่ว่ามันรู้กลางๆ มันจะบอกว่ากลางๆ ล่างๆ ก็ว่าได้ มันสิรู้ รู้สึกตัวนี่ก็รู้ ผู้รู้ว่ารู้สึกตัวก็รู้ ผู้รู้ว่าตัวคิดก็รู้ เข้าใจบ่ ให้ทุกคนฝึกจนชินชำนาญ แล้วจึงบอกว่าเราเป็นผู้กำหนดของเราเอง จะเกิดหรือไม่เกิดก็ขึ้นอยู่ที่ตัวเราเอง ไม่มีใครมากำหนดให้ เราบ่ต้องไป การอยู่ร่วมกันบ่จำเป็นต้องไปสังเกตผู้อื่นดอก สังเกตความรู้สึกตัวเอง สติเฮาดีบ่ สติระลึกรู้ไหมว่าตัวเองยังรู้สึกอยู่ในตัวเอง สติยังรู้ไหมว่าความคิดไป หรือจะคิดเว้ากัน เรื่องนั้นเรื่องนี้เป็นธรรมดา แต่ความรู้สึกตัวเป็นกลางๆ สติมันบริบูรณ์นี่เอิ้นว่าสติ สติ อันนี้ตัวสติบริบูรณ์ ตัวสติแบบนึกได้ก็อย่างหนึ่งเด้ ก็อย่างหนึ่ง แต่ว่าตัวสติบริบูรณ์ รู้สึกตัวตลอด บ่ว่าจะรู้ โดยเอาฐานที่ตั้งแห่งกายเฮาเนี่ย เป็นอักขระฐานใหญ่ คือสติปัฏฐานของเฮาเอง กาย เวทนาในเวทนา กายนี่จุดรวมใหญ่ กายในกาย เวทนาในเวทนา หรือเอิ้นเป็นกายในกายกับเวทนาในเวทนา เป็นความรู้สึกตัวที่นิ่มนวล เป็นความรู้สึกตัวที่อิ่มเอิบเบิกบานในท่ามกลางอก หน้าผาก กระดานหน้าผาก หรือหัว นี่ ส่วนความคิดมันสิเกิด มันสิผุด มันสิคิดเรื่องใด ตัวสติน่ะ รู้ว่ามันคิด แล้วก็ตัวยืนยันตัวเอง ตัวรับประกันตัวเอง คือรู้สึกตัวไปพร้อม เหมือนสามตัว เข้าใจบ่ เหมือนสามตัว ตัวหนึ่งเป็นผู้คิด ผู้คิดมันก็คิดไปของมัน ตัวหนึ่งเป็นตัวรู้สึกตัว อีกตัวหนึ่งคือรู้ตัว รู้ จักสิว่ารู้ตัวก็ว่า หรือว่ารู้ รู้ว่าความรู้สึกอยู่ในกาย รู้ว่าคิด รู้ว่าพูด รู้ว่านึก รู้ว่าคุยกับคนนั้นคนนี้ เฮ็ดอยู่แค่นี้ นั่นแหละ คำว่าบรรลุอะ บรรลุสตินั่นแหละ เป็นผู้มีสติบริบูรณ์ เป็นผู้มีสติสมบูรณ์นะ มันสิรู้ทันความคิดทั้งเบิด ความคิดก็ถูกรู้ก็ว่า แต่ว่ามันสิบ่ปรุงแต่งในความอยากได้หรืออยากเป็นใดๆ ทั้งสิ้น บรรลุคือบ่อยากเป็นหยัง บ่อยากได้หยังพร้อม มันทันเบิดละทุกสิ่งทุกอย่าง เพราะทุกคนผ่านชีวิตมานี่ หามามากแล้ว ความร่ำรวยก็ดี หามามากแล้ว ชื่อเสียงเงินทอง แต่ว่าก็แค่นั้นแหละ หามาสุดท้ายก็ต้องตาย ก็เลยบอกว่าบ่ต้องอยากได้หยัง ฤทธิ์เดชอภิญญา บ่จำเป็น ของแถม ของเล่นพวกนั้น หูทิพย์ตาทิพย์ หรือเห็นสิ่งแปลกประหลาดต่างๆ ของแถม เฮาบ่เอาของแถม เป็นจั่งซั้น บ่ต้องไปสนใจตัวนั้น สนใจตัวรู้สึกตัว ผู้รู้ รู้สึกตัว ผู้รู้ รู้ความคิดตัวเองด้วย เหมือนกับสามตัว อันนี้แยกความละเอียดให้ฟังว่า ความคิดเราก็รู้ แต่ตัวความคิดก็ได้ถูกรู้ เราจะบ่มีอารมณ์ไปกับสิ่งที่คิด หรือเราจะไม่มีอารมณ์ไปกับบุคคลที่เราสนทนาด้วย พูดคุยเรื่องใดก็แล้วแต่ รู้สึกตัว แม้มีเสียงเพลงเกิดขึ้น เสียงอึกทึกครึกโครม รู้ มันสิบ่รำคาญ มันสิบ่อยากไล่ เรียกว่ารำคาญ อยากไล่นี่แปลว่ารำคาญ มันจะไม่รำคาญ มันจะบ่สงสัย มันจะบ่อิหยังเลย แค่รู้ว่าเสียงนั้นนะ เป็นเพลงไทย เพลงฝรั่ง หมอร้อง หมอลำ แต่ความรู้สึกตัวก็มีอยู่ แต่มันก็รู้เนื้อหาของเพลงไปพร้อมก็ได้ หรือเขาคุยกันเรื่องใดก็ตาม เฮาก็รู้ตามเนื้อเรื่องของที่เขาคุย แต่เราก็รู้สึกตัวเหมือนเดิม เนี่ย มันเหมือนกับผู้รู้นี่อยู่ตรงกลางระหว่างสติบริบูรณ์ สติสมบูรณ์ สติ ผู้รู้ พุทโธ พุทธะ อันเดียวกันนะ มันก็สิรู้อยู่ของมันจั่งซั้น เป็นแค่ชื่อมันซื่อๆ นะ ชื่อมันที่เฮานำขึ้นมาสมมุติ เพื่อให้เข้าใจซื่อๆ เด้ นั่นแหละ ทุกคนสังเกตอยู่นี่ สังเกตความรู้สึกตัว ตัวสังเกต ตัวสิกขติ ตัวศึกษา ตัวสติ อันเดียวกัน สังเกตความรู้สึกตัว ใช่ว่า สังเกตความคิดไป ถ้ามันบริบูรณ์เต็มที่ของมันแล้ว มันก็สิเข้าใจเองดอก บุคคลผู้กระทำนั่นแหละจะรู้ได้ บ่ต้องสงสัย เอาความรู้สึกตัวรับประกันไว้ ถ้าสงสัยอะไรเมื่อไหร่ รีบกลับมา จะไปหาคำตอบ นั่นแหละคือกลลวงของอภิสังขาร กลลวง เอ้ย ถูกไหม อันนั้นอันนี้ไหม ถ้าเขาจะว่าไม่ผิดไม่ถูก แต่ขอให้รู้สึกตัวเข้าไว้ เอาลมหายใจเป็นบันได เอาลมหายใจเป็นสะพาน เวลาที่หลวงพ่อบอกว่าเกิดอะไรขึ้น ให้ทุกคนรีบกลับมาสู่ลมหายใจทันที แค่ก้มลงก็ได้ มันบ่ได้ยาก คนที่ฝึกไปแล้วนี่ ย่างก้มๆ เป็นโลด ทีนี้บ่ก้มก็ได้บัดนี้ ถ้ามันฝึกดีแล้วนะ ทุกคนทุกอย่าง เราเป็นผู้กำหนดของเราเอง ถ้าเข้าถึงตรงนี้ได้แล้ว แม้อยากไปก็ไป แม้ไม่อยากไปก็ไม่ต้องไป นั่นแหละ พอ